여러분, 요즘 기침과 가래로 고생하고 계시나요? 겨울철만 되면 기침과 가래 때문에 밤마다 잠을 설친다거나 목이 칼칼하고 거북한 증상이 계속되면 정말 힘들죠. 약을 먹어도 금세 나아지지 않고 계속 기침이 나는 걸 보면 정말 속상해집니다. 하지만 여러분, 혹시 은행이 이런 기침과 가래를 완화하는데 효과적이라는 사실을 알고 계셨나요? 은행은 고대부터 약재로 쓰여온 식물로 기침과 가래를 다스리는데 아주 뛰어난 효능을 가진 것으로 잘 알려져 있습니다. 오늘은 이 은행을 활용해 은행밥을 만들어보는 방법을 소개해드리려고 해요. 은행밥을 통해 기침과 가래를 완화할 수 있을 뿐만 아니라 건강도 챙길 수 있습니다. 자, 그럼 은행의 효능부터 시작해서 은행밥 만드는 방법, 그리고 섭취 시 주의사항까지 차근차근 알아보겠습니다. 먼저, 은행이 왜 기침과 가래에 좋을까요? 은행은 기침과 가래를 없애는데 탁월한 효과를 발휘하는 식재료로, 그 이유는 은행에 포함된 성분들이 호흡기 건강에 매우 유익하기 때문입니다. 동의보감에도 은행에 대한 언급이 나오는데요. 은행은 폐를 보호하고 기침을 멈추게 하며 가래를 없앤다고 기록되어 있습니다. 즉, 은행은 폐를 건강하게 하고 기침을 멈추게 해주며 가래를 배출하는 데 도움을 줍니다. 은행에 포함된 플라보노이드와 사포닌 같은 성분들이 염증을 완화하고 호흡기를 청소하는 역할을 하는데요. 특히 겨울철에 찬바람과 건조한 공기로 인해 약해지기 쉬운 폐와 기관지에 매우 좋은 영향을 미칩니다. 또한 은행은 항산화 성분이 풍부합니다. 비타민C와 폴리페놀 같은 항산화 물질이 많아 혈액순환을 개선하고 몸속의 노폐물을 배출하는 데 도움을 줍니다. 이는 손발이 차가운 분들, 혹은 혈액순환이 잘 안되는 분들에게 특히 유익합니다. 혈액순환이 좋아지면 몸의 온도가 자연스럽게 올라가고 전반적인 건강에도 긍정적인 영향을 미칠 수 있습니다. 게다가 은행은 항암 성분도 포함하고 있어서 세포 손상을 예방하는 데도 도움을 준다고 알려져 있습니다. 그래서 은행을 꾸준히 섭취하면 건강한 삶을 유지하는 데 큰 도움이 되겠죠? 그럼 은행을 어떻게 먹을 수 있을까요? 바로 오늘 소개해드릴 은행밥이 있습니다. 은행밥은 은행의 효능을 고스란히 즐길 수 있는 아주 간단한 요리인데요. 맛있고 건강한 한 끼를 원하신다면 은행밥을 시도해보세요. 그럼 은행밥 만드는 방법을 알려드릴게요. 먼저 준비할 재료는 간단합니다. 은행 1015알, 쌀 2컵, 물 적당량, 소금 한 꼬집만 있으면 됩니다. 은행은 생으로 먹지 않고 반드시 익혀서 드셔야 하는데요. 은행을 껍질을 벗긴 후 팬에 살짝 볶아주면 좋습니다. 볶으면 은행 특유의 쌉쌀한 맛이 줄어들고 고소한 풍미가 살아나죠. 이 과정은 은행밥의 맛을 더 깊고 풍성하게 만들어줍니다. 그 다음은 밥을 지을 차례입니다. 먼저 쌀을 씻고 쌀과 물을 밥솥에 넣습니다. 그 위에 볶은 은행을 얹어주면 됩니다. 물의 양은 평소 밥 짓는 양에 맞추면 되고 소금은 한 꼬집 넣어 간을 맞추세요. 그런 다음 밥솥에 넣고 평소처럼 밥을 짓기만 하면 완성입니다. 은행이 밥 안에 고르게 섞여서 고소하고 담백한 맛이 나면서 은행의 효능도 그대로 전달됩니다. 완성된 은행밥은 고소한 향이 가득 퍼지며 은행의 풍미가 살아있어 아주 맛있습니다. 그럼 이제 은행을 섭취할 때 주의할 점도 알아야겠죠? 은행은 효능이 뛰어난 식재료지만 과다 섭취 시 주의해야 할 점이 있습니다. 은행에는 소량의 독소가 포함되어 있어 과다 섭취하면 복통이나 설사, 심한 경우 중독 증상을 일으킬 수 있습니다. 따라서 은행을 하루에 1015알 정도가 적당하고 어린이의 경우에는 5알 이하로 섭취하는 것이 안전합니다. 또한 은행은 반드시 익혀서 먹어야 하는데 생은행에는 독성이 더 강하므로 반드시 볶거나 익혀서 드셔야 합니다. 은행은 저혈압인 사람에게는 주의가 필요합니다. 은행이 혈액순환을 촉진시키기 때문에 혈압이 낮은 분들은 섭취 시 적당량을 지켜야 합니다. 처음 은행을 드시는 분들은 알레르기 반응이 있을 수 있기 때문에 소량으로 시작해서 반응을 확인한 후 섭취량을 조절하는 것이 좋습니다. 은행밥을 꾸준히 섭취하면 기침과 가래뿐만 아니라 겨울철 건강관리에도 큰 도움이 됩니다. 은행의 항산화 성분이 혈액순환을 돕고 노폐물을 배출시켜주어 겨울철 몸속의 건강을 지킬 수 있도록 도와줍니다. 또한 폐 건강을 강화하고 기침과 가래를 완화하는 데 아주 유효합니다. 이제 여러분도 은행밥으로 건강을 챙기고 기침과 가래로 고생하지 않도록 관리해보세요. 간단하게 은행을 활용해 건강한 한 끼를 즐길 수 있고 은행의 효능을 그대로 느낄 수 있습니다. 오늘 저녁에 은행밥을 만들어 보세요.
기침과 가래가 가라앉고 몸속에서 자연스럽게 건강을 챙길 수 있을 겁니다. 오늘도 여러분의 건강한 삶을 응원합니다. 더 많은 건강 정보를 원하시면 구독과 좋아요, 알림 설정을 꼭 눌러주세요. 다음에도 더 유익한 정보로 돌아오겠습니다. 감사합니다.